배만 안 찍으면 됩니다. 이게 맛있어. 네. 떡갈비 합쳤어요? 순한 맛은 애기들도 먹을 수 있어요. 네, 애기들 먹을 수 있습니다. 완전히 순한 맛입니다. 이게 11,000원입니다.
여기요. 여기 가져가세요. 닭다리 여기. 네, 11,000원입니다. 한 평만 드려요? 네. 여기 매운맛. 하나 빼다. 또 빼가나? 나 가져가나? 이게 매운맛이에요? 네, 매운맛입니다. 한마디 반. 우리 손님 하나 담아주고. 이만 10,000원만 받으신 거. 아이고. 예전에 원장자 위에서 붙이다 사야. 어머니도 그냥 가라 그냥 가버리는 거.